হ্যালো বন্ধু, ওই তোরে হইলাম দে না, ওই আঁরার বউর অপারেশন অইবো দে ফরশু দিন। তুই হমা চলি আইস, বুইজ্জস না রে, রক্ত লাইবো, আঁই তোরে হই রাইক্কি, ইন্দি আঁর ফুতো ভাইগ্গুরে হই রাইক্কি, বুইজ্জস না? আঁই তোরারে যাইবার সমত তোরে ফোন দিয়েনে তুলি লইয়ুম গাড়িত মেদি। আচ্ছা বন্ধু, ঠিক আছে, আল্লাহ হাফেজ। হ্যাঁ, ফুতো ভাই, তুই মনত আছে তো, ফরশু দিন, বুইজ্জস না? হ্যাঁ, অপারেশন ফরশু দিন। রক্ত লাইবো হামাহা। আচ্ছা, ঠিক আছে, আঁই কল দিলে হামাহা বাইরে যাইস। আচ্ছা, আল্লাহ হাফেজ। ওডা এক্কানা তাড়াতাড়ি আঁটস না, আঁরার লবরি মানুষ হদুন দিয়ে দেখি, তুই আস্তে আস্তে কেন আঁটর? কি ওডা, হতা ন হইস, মতো ভাই মাহিন্নে ফোন দিয়ে। হ্যাঁ, মতো ভাই, কি হস না? ওই তো আঁই ঘরত্তুন বেটা বাইরে গেই তো, খরচ লই না আঁর আব্বার লাই। তোরে হইলাম দে না যে আঁর আব্বার অপারেশন, রক্ত লাইবো, তুই বাইরে আস না তাড়াতাড়ি। ভাইয়া, তুই হইয়ুস, ঠিক আছে, আঁই যদি বাড়িত থাইকতাম, তোর বাফর লাই রক্ত দিত ফাইত্তাম। আঁই তো এহন দোয়ানর হাজে মার্কেট চলি আইচ্ছি। আর আঁত্তুন আইস্তে বউত সময় লাগিবো, আঁর আজো মাল হাডা ন অ। রাস্তাঘাট জাম বেশি। তুই আপাতত রক্ত তোর বাড়ির আশেপাশে কেউ থাইলে ইতারাত্তুন ব্যবস্থা গরি ল, বুইজ্জস না ভাই? বন্ধু, হনে ফোন দিয়ে দে এহন? আঁর দূর সম্পর্কর মতো ভাই মাহিন আছে দে, হ্যাঁ। ইতে ফোন দিয়ে দে। আজি বলে ইতার বাফর অপারেশন, রক্ত লাগিবো, রক্ত দিবার লাই। এহন রক্ত দিবার সময় আছে না, বাইক্কা হাজ গরিবার। হ্যাঁ, হ্যালো। হ্যাঁ বন্ধু, ওই তোরে হইলাম দে না যে আঁর আব্বার অপারেশন, রক্ত লাইবো। আঁই ঘরত্তুন বাইরে গেই তো, একটু ফরে অপারেশন শুরু অইবো। আঁই তোর অফিসর সামনে সিএনজি লইনে থিয়াই, তুই অফিসত্তুন বাইর অ, এক্কুয়ারে যাই দুনোজন আই। ওডা বেগগিন ঠিক আছে, আঁই যে তোরে বাইর অইয়ুম হই রক্ত দিবার লাই, আঁই তো এহন বাইর অইত ন ফারি। বসরে আঁই হই 1 ঘন্টা ছুটি দিবার লাই, বসে তো আঁরে ছুটি ন দের। ও, তোর বসে তোরে বাইর অইতো ন দের? বন্ধু, হইলে গইত্তাম এহন, আঁই তো বুঝিত ন ফারি, রক্ত তো হমিক্কা ন ফাইর। আচ্ছা বন্ধু, তুই আঁর আব্বার লাই এক্কানা দোয়া গরিস, আঁই তইলে মেডিকেল যাই, হনো রকম ব্যবস্থা গইত্তে নি চাই। আচ্ছা বন্ধু, যা, আল্লাহ হাফেজ। ভাইয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হুন্নি দি তোঁয়ার আব্বু মারা গেইয়ে। জি ভাইয়া। এহন আঁর বাড়িত কিছু ঝামেলা আছিল, এতাল্লাই তোঁয়ার বাফর জানাজা যাই ন ফারি আঁই। হুনি বেশি হারাফ লাইগ্যে। তুঁই এহন এক্কা হডে যাইবা দে? ভাই, আঁই যাইর দে ইন্দি আঁর ফুতো ভাই সাব্বির আছে যে, ওর ঘরর মেদি। হালি আঁর বাফর মাসফতিয়া তো, ওরে এক্কানা দাওয়াত দিবার লাই। ভাইয়া, তোঁয়ারে ফাই দি ভালা অইয়ে। যদি সময় ফও, হালি এক্কানা যাইয়ো। আঁর আব্বার মাসফতিয়া ভাইয়া। তো তোঁয়ার বাফ তো সুস্থ মানুষ আছিল, হঠাৎ মারা কেনে গেল? ভাইয়া, আঁর আব্বার উগ্গা অপারেশন আছিল। অপারেশন মেদি ডাক্তরে হইয়ে দে রক্ত লাইবো। সময় মতো রক্ত দিত ন ফারে দি আঁর আব্বা মারা গিয়ে। হয়তো আল্লাহ পাকর ইচ্ছা আছিল, আল্লাহ পাকর ডাকে সাড়া দিয়ে। তো ভাই, নিজরে হনো রকম মানি লইত ন ফারির। আঁর আব্বা যে রক্তর লাই মারা গিয়ে। ভাইয়া, আঁর আব্বার লাই এক্কানা দোয়া গইজ্জো ভাইয়া। আচ্ছা ভাইয়া। আঁই তইলে আই ভাইয়া। ভাইয়া, তোঁয়ারে এক্কান হতা হইম নাই? ভাইয়া, হন না। ওদিন তুঁই তোঁয়ার ভাইরে ফোন গইজ্জো রক্তর লাই, তোঁয়ার ভাই নিউ মার্কেট ন আছিল। ও আঁর লগে জমিনর মধ্যে বই আছিল। তোঁয়ার লগে যা হইয়ে বেগগিন মিছা হইয়ে দিবো। আচ্ছা ভাই, ঠিক আছে। আচ্ছা, ঠিক আছে ভাই। বন্ধু, হানা বেশি মজা অইয়ে ন? হ্যাঁ বন্ধু, বেশি ভালা অইয়ে হানা। ভাইয়া, তুঁই কি মাহিনর রুমাত যাইবার লাই? জি ভাইয়া। ও। কিরে ওডা, মাহিন্নে হডে? আঁরা আইচ্ছি দে দেহা অইয়ে দে, আঁরারে টেবিলত বয়াই দিয়েনে ইতে হডে গিয়ে গই। ইতার লগে এক্কানা দেহা গরন দরহার ন? ও, ঠিক কইয়স, হয়তো বা সামনে আছে, দেহা অইবো। ওই সামনে চল তো। ও ভাই, আঁর যে তারারে এক্কান লইতে দিছে, ঠিক মতো গরি এনে। হ্যাঁ, ঠিক মতো লই দি। হাই মতো ভাই, আঁরার লই চিন্তা ন গরিস, আঁরা ভালা মতো হাই, হানা বেশি মজা অইয়ে। বাবু, আঁরার লই টেনশন ন গরিস, আঁরা হাই। তুই যাইয়েরে এহন মানুষজন হমি আইস্যে, ভাত দুয়া হাই লাগবো। হাইম, হাইম, হাইম। মতো ভাই, তুই আর মন হারাফ ন গরিস। কিরিবি, বউত চেষ্টা গইজ্জস তো মামুরে বাঁচাইবার লাই। বেক্কুনর মা বাফ চিরজীবন বাঁচি ন থাহে। বেক্কুনত্তুন একদিন না একদিন মরন ফরিবো। আল্লাহ ভরসা। ফুতো ভাই, হঠাৎ গরি এভাবে আঁর বাফগুয়া মারা যাইবো, হিন আঁই হনোদিন কল্পনা গরিত ন ফারি। বন্ধু, তুই আইচ্ছস যে আঁই বেশি খুশি অই। তোর অফিসর বসে মনে অয় হানা ফিনা বেশি ফছন্দ গরে, না বন্ধু? কিয়া বন্ধু, তুই হঠাৎ গরি এই হতা কা হর? বন্ধু, তোরে হতা ইয়ান আঁই এতাল্লাই হইদ্দি। তোরে কিন্তু আঁই বউত আগত্তুন হই রাইক্কি যে আঁর বাফগুয়া অসুস্থ, সামনে অপারেশন গরন ফরিবো, আঁর বাফত্তুন রক্ত লাইবো। তুই নিজর মুখে হইয়স যে তুই আঁর বাফর লাই রক্ত দিবি। কিন্তু যেদিনে রক্ত প্রয়োজন, এদিন তোরে আঁই যেত্তে কল দি, তুই আঁরে জাগাত মধ্যে হর দে, তোরে অফিসত্তুন তোর বসে বাইর অইতো ন দের। আর আজি মাসফইত্যার দাওয়াত দিয়ে তুই অফিসত্তুন ছুটি লইয়েনে আইগেস গই। মূলত আঁই এনে চিন্তা গরির দি, হয়তো সময় মতো রক্তগিন ফাইলে আঁর বাফ আজিয়ে বাঁচিও থাইকতো। আর ফুতো ভাই, তোর হতা কি হইয়ুম? তুই চাইলে কিন্তু এদিনে তুইও আঁর বাফর লই রক্ত দিত ফাইত্তি। তুই কিন্তু নিজর ইচ্ছে রক্ত ন দস দে। তুই আরো হদ্দে, তুই নিউ মার্কেট গেইয়স, রিয়াজুদ্দিন বাজার গেইয়স, তোর দেরি অইবো। বদ্দা, আঁই হবর বেগ্গিন ফাই। তুই বাড়িত মিদি আছিলি। তুই নিজর ইচ্ছে রক্ত দিবার লাই ন আইয়স দে। হয়তো তোরা এদিনে রক্ত দিলি, আঁর বাফগুয়া আজিয়ে বাঁচিত ফাইত্তো। যাক, এতক্ষণ হতা হই আর লাভ নাই। হয়তো আল্লাহ পাকর ইচ্ছা আছিল, আঁর বাফ রক্তর অভাবে মারা যাইবো। তবে আঁর মনরে হনো রহম বুঝ দিত ন ফারির যে আঁর বাফগে এইভাবে রক্তর অভাবে মারা যাইবো। আঁর এদুগ্গা আত্মীয় স্বজন তাহি, উয়াইজ্জে যে তাহিও, আঁর বিফদে আঁই আঁর ফাশদি হনিক্যারে ন ফাইলাম। যাক, তোরা তইলে ভালা তাহিস, ফাইল্লে আঁর বাফগুর লাই এক্কানা দোয়া গরিস। আঁই তইলে আই।